দৃশ্য, ও যে লাইটর দৃশ্যটা খুবই ভালা লাগের। দেখউক্কা, দেখতে খালি লাগের যে মনে হয় সুন্দর করি সাজানো অইছে, মানে বিয়া বাড়ির লাখান লাগে। মনে হয় এখানে কোনো দামান উমান আছে না কিতা? ভালা লাগে না, না খারাপ অইছে? আমি কোনো সময় খারাপ কই না, যা কই হাছা কই। ও দেখউক্কা, ইটা আসলে সাজাইল নায়, ইটা অইলো গিয়া ওই যে লাইটর আলো উপরে দিকে তলে দিকে গেছে, তলে দিকে উপরে দিকে গেছে, ও অবস্থা অইলো গিয়া। তো আমরা এখন বাজারর অবস্থা দেখাইরাম, গোবিন্দগঞ্জ বাজার। গোবিন্দগঞ্জ কথা কই আপনারে, এখন মোবাইল বন্ধ করি মাতা লাগবো আপনার না, কাছে। মোবাইল চলের, এখন বন্ধ করা মোবাইল চলের নি? লাইভ চলে, লাইভ চলে। তুমি আমরা কত অইলো হঠাৎ আপনার কাছে কইয়া। আমরা যাও। আপনি যে যতটা কাম, ফটো ভাই, না, না, 1 মিনিট উবা। এই কামটা অয়নি। না, আমি তো, না, কাম অয় না, অওয়ার লাগি তো চেষ্টা করা লাগবো। ওই যে কদিন আগে বাজার দেখলাই তো নিশা। ওই কদিন আগে না, আমি বাজার বহুত দিন থাকি মাররাম। ঠিক আছে। ওই। এই অবস্থা আমরা কিলা বাঁচতাম? এখন কিতা কিতা সমস্যা এখন কও? আমরা সরকারে বাজার দেয় না। এই যে বাজার, ইটা কার বাজার? ইটা কার? ইনো তো আমরা ইটা তো বলো বইয়া, কলেও বইয়া। কলেও বইয়া। ও দোকান কই গেছে? ও মনে আছে কি গেছে বাজার। হয়। না, গোবিন্দগঞ্জর বাজার তো দরকার, ইটা আইজ অউক আর কাইল অউক অইবো। না, স্যার, ওখানে বলি না, না, বাজার অবশ্যই অইবো, তো বড় একটা পয়েন্ট। আর এখানে তো বাজারর লাগি তো আপনারা ব্যবসায়ী অকল যারা আছে, একটু লস আছে। দিলে ভাই, আপনি বইতে পারলেন না। না, ইটা ঠিক আছে, ইটা আনন্দি কথাটা, ওটা আপনি বইছেন ইলা, এখানে বইতে পারলেন না। ঠিক আছে। গলির মাঝে। তোমার দোকান কোনটা? ও, বড় মাছের দোকান। ভালোর দোকান। বিয়া করলিছো নি? ও, ইটা কাম শেষ। তে যাও কি এখন? এরে হুনো। রাইত খাইয়া ঘুমাইবার সময় খেয়াল করি, পেশাব উশাব করিয়া ঘুমাইও না, না যে শীত পড়ছে। শীত আর কি স্যার? নিমুনি টিমুনি অইবো বাদে। ঠিক আছে না নি? আমি আরো গরিব বেশি, তুমি কথাটা লাগাইছো। যাই হোক, আপনারা দেখউক্কা ভাই গোবিন্দগঞ্জর বাজার, মাঝে মাঝে একটু ফান করি, ভালা লাগে, ভালা লাগে। চাচা কিতা রে? ও বেটা চেয়ারম্যান করবো। না, না, চেয়ারম্যান। বাজার চেয়ারম্যান। বাজারর চেয়ারম্যান। চেয়ারম্যান কইয়া বেটা মুখ ফিরাইলিছে, বেটা ইবা চাইরাও না এখন। ও চাচা, ও বসু, দেখছো? ও চাচা, ও না, ও। বেটা আগে মাতাইছিলা আমারে, এখন তোরা চেয়ারম্যান কইয়া শরম দিলাইছো বেটা। দেখো করি তো আমরা আইবা। আমরা কইলাম যে আপনারা কিতা লাগি, আপনি তো এটা ও, দেখো করি আইবা। পাইবা ইনশাআল্লাহ। কামও নি অই যিবো কাম, রাস্তার কাম শেষ অউক। অই যিবো। তারা না, সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন। যাই হোক, তারার দাবি দেখউক্কা, আমি ভিডিও করি বারবার আইয়া, তারা কিন্তু বারবার আমারে শরম দিরা। অয় না? ও দেখো, সবর এক দাবি, কিন্তু অইতো। কিতা ভাঙ্গার সময় নিলাম? নিছি তো, রাস্তা তো অইছে। তোমরারটা তো অইবো আস্তে আস্তে। আস্তে আস্তে অইতো না নি? হ্যাঁ? না রে বা, না রে বা, তোমরা আমারে ধাক্কাইলেও আমি আইমু, আমার মায়া আছে তোমরার লাগি। হ্যাঁ? তোমরা আমারে যত কও, আমার মায়া আছে। যত সময় তো কাম না অয়, তত সময় তো আমি থাকমু লগে। তুলিয়া দিতে থাকমু। আইজ অউক আর কাইল অউক অইবো নে। আল ছাড়লে তো অইতো নায়, আল ধরি রাখতে অইবো। না, আলো চাপ দেওয়া লাগবে। চাপ দেওয়া লাগবে। তিতি তিতি, হেইয়া কওয়া লাগবে। যাই হোক, আমরা গোবিন্দগঞ্জ বাজারর ও যে কত মাছ দেখো, আজকে তো বাজার বারো নাই, না নি? আজকে বাজার বারো নাই, কিন্তু মাছ এখনো কত মাছ দেখো। আর এই মাছ তো খালি সিলেটি অকলে খাইন না, ইটা ও হকল জাগার মানষে খাইন না কিতা? দিরাই, নোয়াখালী, কোনটাই লইয়া যাইন মাছ। তো ঠিক আছে, চেয়ারম্যান সাব যাই কি? হাছাউ চেয়ারম্যান না ঢং করইন তারা? হ্যাঁ? না, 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 হাছাউ চেয়ারম্যান। ও, বুঝছি। ও, বাজারর চেয়ারম্যান নি? গাঁও? গাঁও না, না, ইউনিয়নর? না, না, বাজারর, বাজারর। হয়, হয়। গোবিন্দগঞ্জ পয়েন্ট আসলে বিশাল একটা পয়েন্ট অইছে। রাস্তা মোটা করার লাগি যে সুন্দর লাগে এখন। পুরা কাম কমপ্লিট অইগেলে যখন ওটা আইল্যান্ড বাইল্যান্ড ওটা ঠিক অইযিবো, তখন কিন্তু ফাটাফাটি অইবো। আপনারা দেখবা গোবিন্দগঞ্জ। আর বেটাইন্তর মাছ বিকের না, বেটার এলাইন দিয়া খুঁটা অলরেডি ভাঙ্গি ফালাই দিরা। কত মোটা মাছ ও দেখো, কত বড় মাছ। ই মাছটা কেনে আনলায়? ওরে ও ভাই সাহেব। কত মোটা মাছ দেখো, এ কয় কেজি অইবো ইটা? 4.5 কেজি। ও আচ্ছা, বেটা যেমন হউর বাড়ি আইছইন। ও বেটা মনে হয় হউর বাড়ি আইছইন লাগে রে, ও আচ্ছা। হ্যাঁ? কি ফাও তুলিয়া হেলান দিয়া বইছইন, বারে বাপ। হ্যাঁ। টেনশন নাই। বেতনদারি নি এর লাগি। গোয়াল কত? গোয়ালর দাম 7,000 টাকা। কয় কেজি অইবো? 5 কেজি ভাই। 5 কেজি অইবো নি? 5 কেজি 7,000 অইলে তো 1,500 করি পড়ি গেল নু। কি হয়? দাম কইছি। ইটা ফার্মর নি, ফার্মর? দেশি নি? বিলর মাছ। ও, বিলর মাছ। ইও তো সুন্দর সুন্দর মাছ পাইলা কই তুমি? ইতা তো অউ যে বিয়ার বাদে যে বিয়ার বাজার করইন, অউ সময় অতা মাছর দরকার। হ্যাঁ? খালি যে আমরারে ক্যামেরা করে, আমরার ব্যবস্থা কররায় নি? ও ঘুরিয়া অউ এক অভিযোগ। আমি অত বিপদো পড়ছি, মানে অউ এক অভিযোগ। আর আসলে তো আমি বুঝি, আর তুমরাও জ্বালায় মররায়, আর আমিও তুমরার দুঃখে মররাম। অয়। ঠিক আছে না নি বা? না, না, এখন তো তুমরা জ্বালায়ও মররায় যে আর বইবার জাগা নাই, বাজার করবার জাগা নাই, আটবার জাগা নাই। কোনটা? ভাই, বাংলাদেশ সরকারে হকলরে দেখে, আমরারে দেখে না রে ভাই। আমরা যে না, দেখবো, একটু কষ্ট দিয়া দেখবো আগে। একটু কষ্ট দিয়া দেখবো। যাই হোক, সুনামগঞ্জ জেলা গোবিন্দগঞ্জ বাজার, মাননীয় মন্ত্রী মহোদয় এম এ মান্নান সাবর সুদৃষ্টি কামনা করউক্কা আপনারা। আর আপনারার ই সাইডে তো যারা আছইন, তারা তো দেখরা, এদিকেও তো হয়তো এখনো গুরুত্ব দিরা না, না কিতা? তো যাই হোক, ইতা তো অউ যে কিতাবা, ইতা অউ যে বিয়া করিয়া বিয়ার বাজার করইন না নি? অউ সময় ইতা মাছর দরকার না নি? ইতা লাগে না নি? ও, খাইল্লা, অনো খাইল্লা আছে দে। কেনে ইতা মাছ অইলে কিতা অয়? ইতা মাছ অইলে কিতা অয়? না, না, ইতা অইলে কিতা অয়? ইতা অইলে কিতা অয়? হ্যাঁ? গইন্যাও লাগে নি? ও, এরলাগি তো গইন্যা মাছর দাম, ও আজকে বুঝলাম আমি। ও আজকে বুঝছি রে বাবা, গইন্যা মাছর দাম কেনে। হ্যাঁ। তুমি বাদে, তুমি যে বিয়া করছিলায়, এই সময় কিজাত মাছ নিছিলায়? খালি ইলিশা নি? তুমি বেদিশা রে বাবা, তুমি ইলিশা নিছো। ইলিশা নিয়া বেদিশা অইছো তুমি, বুঝছি আমি। মাইনষে নেইন গইন্যা, হকলে কইন গইন্যা, আর তুমি কও ইলিশা। দিছি বেটারে, বেটারে দেখিয়া নে, ও বউতে মাতাইছইন। ঠিক আছে না নি? কিতা করতাম রে পুত, আমি তো করাত আছিউ তুমারে। কামর না তে কিতা, কামর না তে কিতা। কিতা বা, ওতা আছো কেনে? ওতা আছো কেনে? না, না, বেটা দুঃখ কইরা, আমি বুলে বেটারে খালি করি। অখন, না, না, বাজারো খালি ভিডিও করি, বেটা ইখান দেখিলা কইছলায়। যাই হোক, ভিডিও করি, ইনশাআল্লাহ লাভ অইবো। কিতা কও চাচা? হ্যাঁ? আমি আছি যখন, ফল অইবো ইনশাআল্লাহ। বুঝছো নি? 5 টাকা লাভ করছি রে, ওদিকে। ওই যে লইতার বা তার, শেষ, শেষ। গঙ্গার জলও গেছে কি? আস্তা দিনে নি? চাউল বেচছো না ডাইল বেচছো? কিতা বেচছো? তুমার ঘরর চাচি না তুমার চাচি না আমার ঘর, মানে তুমার চাচি, মানে আমার চাচি তুমার বউ থাকবা নি 5 টেকার লাভ করিয়া? না, বেটা, থাকবো, ওটা লাগে খালি। যাই হোক, যাই হোক, আমরা অনেক ফুর্তি ফার্তি করলাম, আপনারা মনে হয় কিতা রো, দরিয়া না। দেশর মানুষরে বাঁচতে হবে, জনগণ বাঁচতে হবে। ও, ওটা ফাইভ মাস অইবো নি? বিয়ার বাজার? ওই, ওই। ভাই সাহেব, বিয়া করলিছো নি? বিয়া করলিছো নি? আগামী মাসো? তে তো বেটার বিয়ার বছর। জি, বিয়ার বছর। দেখো, খাওয়াইতা কোনটা? সবর দা কবুল অইছে, বুড়া কালো বিয়া কররায়। কিতা বা, আমি মিছা মাতছি নি? না, না, ঠিক আছে। তে মুখ ঘুরিয়া আসো দেখি, বুঝলাম না। না, না। শরম পাইলিস? আমরা, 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 আমরা। আমরা। ও, তা, তা। যাই হোক, ইখানে মিছা কইছি নি বা? না, না, ঠিক আছে। সবর দোয়া কবুল অইছে, বুড়া কালো বিয়া কররা, খাওয়াইতা পারি। বিয়া করতে আরো 15 দিন আছে। কদিন? 15 দিন আছে। কওতে খাওয়াইতা কোনটা? আমতইল। আমতইল নি? ওই সদর থানাত বিয়া করতে। কওতে খাওয়াইতা? আমি তো বিয়া কইরা বাঁচবো বাচ্চা আমার, আমি খাওয়াইতাম পারি না। ইয়ার, আমি বিয়া করিয়া পুরান অই গেছি। আমি 2010 সালো বিয়া করছি। বেটা, আমি বিয়া করতে 2021 সালো। খেয়াল করছো না তুমি বিয়া করছো? খালি তুমারে নেবো লাগে হুরতাইন তো লাগান। আমারে নি? লাগে বো মুতর গম গেছে না তুমার। ঠিক আছে না রে? এর লাগি না রে? যাই হোক। আমি সত্যি কইরাম তো। আজানে। 2015 সালো সৌদি আরব আছলাম, 17 সালো আইছি। না, না, আমিও সত্যি কইরাম, বেটা কইরা যে বিয়া করছো না, বেটা তো দাওয়াত দিছো না এই সময়। তো দেখতে লাগের তুমার মুতর গনু গেছে না ও। এর লাগি লাগের বিয়া করছো না। ঠিক আছে না নি বা? বেটা শরম পাইছইন, শরম পাইছইন। তো যাই হোক, আসলে এই যে মজা কররাম আমরা, মজার লগে লগে একটা কাহিনী আছে। কইতাম নি কাহিনী? কাহিনী অইলো কি, বাজার কেনে কাম অয় না? হ্যাঁ? আমি যদি আরকদিন ভিডিও করা যায়, তুমরা যেবাট লাগাইছো, আমার তো মাইর শুরু করি দিবা, যেবাট দেখিয়া। হ্যাঁ? পক্ষে আছি নি? পক্ষে উক্ষে নাই, আমি নিয়ার পক্ষে আছি, নিয়ার পক্ষে আছি আমি। অয়, অয়। যাই হোক, গোবিন্দগঞ্জ বাজার বিশাল একটা বাজার, আর ই বাজারো কত যে মানুষ আইন, আর কত মানষে যে ই বাজারো মাছ খাইন, হাজার হাজার পরিবার প্রতিদিন অখান থাকি মাছ নিয়া খাইন, আর বাজার নাই তারার, তারা খুব অসহায়, দুর্দশার মাঝে তারার ই বাজারো মাছ বেচা লাগে। না খারাপ কইছি বা? আমি কিতা খারাপ কইনি? কুনু সময়ও খারাপ কই না। হ্যাঁ? আমি বুলে বালাই করি না। অয়। আপনে তো দেখি অউ যে ফুরুতান্তরে বুড়া বানাইলিবা। এ বেটা, বেটা কইলা, বেটা, বেটা অইগেছইন নি? বেটা, এবা ফুয়া রইছইন। হ্যাঁ? তে বড় ভাইর গেছে তো আরো বড় অইলো, তুমি ছোট থাকতায়। তে তাইন বেটা কইলিলা। না, আরে বা না, বেটিন দিতা হামাইছি, ইতা রেকর্ড অই যার তো। ইতা রেকর্ড অই যার না নি? হ্যাঁ। ওই আরো, ও আলী আকবর। যাই হোক, আসলে বাজার নিয়া কিতা কুন্তা কওয়ার আছে নি? আমার যে বালা লাগা নাই, বাদে বুঝলাম না, মানে তুমার বালা লাগা নাই। আপনি বাজার ইটা? মানে বাজারর দোকান টাকান বালা নায়। ওই এক দেশর গালি আরেক দেশর বুলি। ওই যে কইতাম আছলাম আমরার ই বাজার, মানে কইতা আছলাম আমরার ই বাজার, মানে আমরা বাজার আজার করি, ঠিক মতো করতাম পারি না, দোকান টাকানো যাইতাম পারি না। কইরা তুমার ই বাজার, আমরার দোকান যাইতাম পারি না। যাই হোক, এক দেশর গালি আরেক দেশর বুলি। কইছো না নি? তে ভাই, আমার ভুল অইছে, সরি, আমি মনো কষ্ট নিও না। কিতা বা? তুমি কিতা লিগেল নায় নি সাইটর? না, আরো তুমার ভোটার আইডি দেখা লাগবো। জাগা পাই না ভাই, বুঝছো নি? ভাই, voter ID কিতা বলতা আছে? বড় কষ্ট, কষ্ট মাঝে আছে। জাগাটা মিলে তো। জাগা পয়সা নাই। সরকারের কাছে আবদার যদি রাখা থাকে, সরকারে যদি আমরা জাগা পয়সা করে দেয়, তাহলে আমরা বওয়ার স্থান অইব। না, ইটা ঠিক আছে। আমরা, আচ্ছা, যাই হোক, থুড়া মাতি আমি, বাদে আমরা আইরাম আবার। আসলে দুঃখজনক অইলেও সত্য যে বাজারো যত মজা করাম, তারা বউত কষ্টত আছইন, এরপরেও মজা কররা একটু বালা থাকার লাগি। আর আমি আইলে একটু মজা হকলে করইন, মানে দুঃখান তারে, ওয়া রোয়া। ও ভাই, আরো। ও বড় ভাই সাহেব। কইলে যায় দুখ আর খাইলে যায় ভুক। তো আমি আইলে ভাই সাহেব হকলে দুঃখান কইন, ভুকখান যায় আর কি। কষ্টখান যায়, এর লাগি অত শান্তি পাইন কিছুটা, না কিতা? তো আসলে খুব কষ্টে আছইন ভাই সাহেব হকল। ও দেউক্কা, দোকানর অবস্থা, একজনর পিঠ আর একজনর দুয়ার। হ্যাঁ? কিতা অইছে তাইনর দেখি? দেখি রো। যাই হোক, বাজার এখনো চলের, আর বড় বড় ভুসিমালর দোকান আছে। ও কিতা কইলায়? মাতিলিছো নি? যাই হোক। ওই। না বা, চাচারে মাতাইতাম ডর করের আমার, বেটা বেজার দেখিয়া। মাছ বিকেন না করিনি। বিকবো নি? বেটার মন বালা আছে, বেটার মাতাইল যাইব। গোয়াল কত করি ইতা পিস? ও ফুরুটা নি? তে? কইলা নি পিস 3000 করি বেচো, কিন্তু বুঝা যায় দুইওটা। 3000 করি, যে সুন্দর মাছ। ইগু যদি রুপার চাক্কা অইতো, তে কিতা করলায়? রুপার চাক্কা অইলে? রুপার চাক্কার দাম কম বেটা, মাছর চাক্কার দাম বেশি। বেশি নি? না বা, এখন মাছর দাম কম। না কিতা? আসলে এত সুন্দর মাছ, ও দেখো। ইটা আল্লাহ তাআলার অপূর্ব সৃষ্টি। ইটা মানে সৃষ্টির তুলনা অয় না, হ্যাঁ? ওই যে আল্লাহ তাআলা সৃষ্টি করছইন, কত সুন্দর সুন্দর মাছ, মাছর মাঝে কত সুন্দর সুন্দর কালার। জানো নি? ও দেখা, হনু দি কইন্যা? হ্যাঁ, ও কইন্যা। তো ইটা নিলে তো অইতো নায়। অইবো। অইবো নি ইটা নিলে? না, পারলে অইতো না। এই এলাকাত মনে হয় কেউ বিয়া করছে না আজকে, এর লাগি মাছ কিন্তু অইছে। না, করছে, একজন নিতে পাঁচটা কইন্যা নিতে 2200 টাকা দিয়ে। ও একগু বিয়া করছে নি? ও একগু বিয়া করছে। একগু বিয়া করলে এরা যে কইন্যা আনে, ইগুন কিতা করবা? আছে, আছে, আছে। না, তুমরা লাভ না রে পুত, আমার লাভ, আমি কিতা করতায় কও? যাইতাম কিনি? যাইতাম কিনি? না, গুসা করলিমু, গুসা করলিমু। না, গুসা করিলিমু। আচ্ছা। আমি তো চেষ্টা কররাম, চেষ্টা কররাম, চেষ্টা কররাম। আমরার ই ভিডিওগুলা তো বহুত মানষে দেখে, চেষ্টার তো কমতি কররাম না, বাদ বাকি আল্লাহর উপরে ভরসা করা অইবো ইনশাআল্লাহ একদিন। আমরা তো হাল ছাড়তাম পারতাম নায়। ও বাজারো যদি এটা 300 করে দাও। ও বাজারো দিলেও ওই তো হাট বাজার তো দরকার, তুমরার বাজার একটা তো দরকার। বাজার ছাড়া এই যে প্রায় 400-500 পরিবার আছে যারা মাছ ব্যবসা করইন, এরা তো খুব অনাহারে আছইন, অনেক কষ্টে আছইন, ঠিক মতো মাছ আনিয়া বওয়ার জাগা নাই। রাখো আমার। ও জাগা সবজি বাজার, শুটকি বাজার, হকলতাও নামাজ। অনু তুমি অত মোটা দোকান মেলাইয়া বইলা এখন। ও অনো দুইজন নি? ইনো এক সুবিধা আছে। ও ভাই, ও যে বেটা মাছ বেশি যে সময় একটা নিবাগি তোমার তালো। তো লস যেখান অইবো, অখান ভালা অইবো। মানে ঘষাঘষি করি বওয়া এই সুযোগ ভালা আছে। কিতা জিগাইতাম? হয়, হ্যাঁ? ওই দেখিল তার ভাই। হ্যাঁ? রাখো রো, চাচা মানে আইসক্রিম মাখিয়া আইছইন, খালি করে বেটা দেখাইতাম। কিতা রে চাচা, কও চাই? চাচা, কও চাই, আমরা ভোটেও পয়সা দেয় না, সরকারেও পয়সা দেয় না। কিতার? আর আমরা বইত আছি লেট্টা খাইয়া। আমরা চাউল নাই, ডাইলও নাই, আমরা যাইতাম কই? চাচা, হুনো, চাউল ডাইল লাগতো নায়, তুমি তো ভুল কররায়। কইতাম নি কিতা? হ্যাঁ? অউ যে মাছ যেগুন আছে, তুমি অগুন্তরে বালাইলে যদি চাইছে বালা রানতা পারইন। চাউল ডাইল কুন্তাও লাগতো নায়। খালি অউ মাছে অইযিবো তুমার। আমার মাছে অইযিবো। অয়, ই মাছ খাইলে, তুমার চাউল ডাইল খাইলে যতখান পুষ্টি অইবো, তার ছয় গুণ বলন অইবো। কালকে থেকে আমি চালান দিয়া আনতে পারতাম না। কিতা আনতায়? মাছ। চালান বাকি আনিলিবায়। ভোটেও দেয় না, ওদের না, না, কালকে বাকি অন থাকি আনবায়, পরদিন কাজী বাজার থাকি। কাজী বাজার থাকি। অয়, এরপরে যাইবা গোলাপগঞ্জ বাজারো। অয়, অয়। খাইয়া খাইয়া। অয়, অয়, ইতা চিন্তা করো না বেটা, ইতা ইলা বউত চলের ইলা। অয়। এখন কিতা খবর? আইজ যে মাছ মাছর দাম অখন বেশি না কম? হ্যাঁ? মাছর দর আস্তে আস্তে খালি অস্তা অর। অস্তা অর নি? ইগুন কত বেচবায়? ও তিন তাল? ও তিন তাল 2500 টাকা লইছি। 2500। 500 টাকা পাঁচখান লাগবো নি? 500 টাকা পাঁচখান লাগবো। আর 100 টাকা কখান? 100 টাকা তো অইলে বাক্কা অই যায়, 25 খান লাগে। আর 50 টাকা? 50 টাকা অইলে তো বাক্কা লাগি যায়। আর একবারে সর্বনিম্ন 5 টাকা গনলে কত সময় লাগবো? বাক্কা কত সময় লাগবো? তে তুমি নু কইলা একবারে অস্তা রে বাবা। 6 ঘন্টা লাগবো 3000 গনতে। হ্যাঁ। ও আপনার দুলালর ভাই। কোন দুলালর? ও আপনার যে দুলাল, দেখো, তারপর। আচ্ছা, অসুবিধা নাই, বা ডাকিলাই তো বাবা বেটারে, কোনো অসুবিধা নাই। না, অসুবিধা নাই। কিতা বা চাচা? চাচা, তুমার দোকান কিতা কও চাই? কিতা অইছে? কিতা অইছে তুমার? ভাইরে বাবারে, দূর থুকু। ভাই ডাকতাম না বাবা ডাকতাম? না, না, আচ্ছা। ভাই ডাকো, হ্যাঁ? ভাই ডাকতাম নি? ভাই ডাকো। আচ্ছা চাচা, দূর থুকু। ভাই, কও ইতা কিতা, কিতা, কিতা কইতা? আমি কইতাম কিতা? কইলা বেটা, মানে কিছু কইয়া দিছইন, কইলাও। বিচারে বক্তব্য বিচারেও দিবা। না, না, কইলাও, তুমি কও। বেটায় নু কিতা কইয়া আইছইন তুমারে, অখন কইলাও, বেটা, বেটা। কইতো স্যার অখান যে আমি কিতা কইতাম, মানে আমি কিতা কইতাম, আমি তো কিতা বুঝতে পারি না। কইতো, বাজার বিষয়ে কিতা অখান কইতো পারে যে আমি মাছ লইয়া বইছি, ব্যবসা বাণিজ্য অর না। সরকারে কোন বাজারো তো কাস্টমার নাই, বাজারো তো পরিস্থিতি খারাপ। বাংলাদেশ সরকারের গেছে আমরা আবদার করলাম যে আমরা যাতে সুন্দর একটা বাজার পাই। হ্যাঁ, সিলেটর লাগান আছে। একটা বাজার করতাম পারি। না, বাজার একটা পাইতায়, তোমরা এটা অইলো গি অধিকার। যেহেতু গোবিন্দগঞ্জ বিশাল একটা এলাকা, এটা বাজার পাইতায়। আমরা যত ডং ডাং করি না কেন, আমরার মূল টার্গেট অইলো গি বাজার পাইতে অইবো আমরা। না, ঠিক আছে না? আমরা দাবি এটা অইলো গি গোবিন্দগঞ্জ একটা মাছ বাজার অইতো। এগু আমরা চাইরাম, আমার ভাইসাব লজ্জা পাইলিছইন মনে হয়। আমার ভাইসাব লজ্জা, এখানে গামছা দিয়ে। উন্না, দূর তো, উন্না নাই, এখান তো গামছা। জি ভাই, গামছা। ও, গামছা খুলিয়া বইও মাঝে মাঝে, বেটিন্তর লাখান লাগে বাদে, বেড়া ফেরা লাগবো মনে হয়। আখতা কেমনে দেয়, আখতা কেমনে দেয়, কেমনে উপাসি কুন গয়া বিয়ার মাত দিলাইব। হ্যাঁ? না, না, ইলা অইতো পারে তো। কিতা কও? অয়। যাই হোক, তো বেজার অইও না। বেজার না, মজা করা ভাই। ফুটি অগুন দি ফুটকি দিলে কালকে। বুঝছো নি? ও, গেরান অইবো, আর ফুটকির দাম বেশি মাছ থাকি। এগুন তো নষ্ট অইযিবো। মাছ তো আসলে সুন্দর সুন্দর মাছ, দাম জিগাইরাম না কেনে, তুমরা তো কষ্টত আছো এর লাগি। বুঝছো নি? আর নাইলে মাছ যে সুন্দর, দেখো নি? যাই হোক, ও দেখিলাউক্কা বাজার, আসলে বাজার তো দেখাইলাম, কেনে দেখাইছি। ওই যে আমার ভাইসাব অকল আসলে খুব কষ্টত আছইন এটা। আর আমি তো আসলে কষ্ট আলা মাইনষর কান্দাত যাইতে ভালা পাই। অয়, এই কষ্টটা আসলে তারার কওয়ার নাই যে। ভালা আছইন নি আপনে? যে মুচকি হাসি দিরা, ইটা গুয়ামুরি হাসি দেখলে তো অসুবিধা। অয়। চাচা কিতা রো? ই বিড়ি পাইলা কই রে বাবা? বাজারো তা বিড়ি বিকে নি, ইতা নু অবৈধ। ইতা অবৈধ নু? আমার ভাই বেশি আছে ভাই। কিতা তুমি দেখি দরদি অই গেলায়। জি না ভাই, দরদি না। বেটা কিতা কইরা জিগাও? বিয়া করছইন না? দূর বেটা। বিয়া বলে করবে না, দেওয়া যায়। হ্যাঁ? না বেটা, তুমারে বুড়া বেটা বানাইমু কিলা। তারা এখন বিয়া করছে না, এখন তারা দেখো, তারা কুনতা করতে পারে। তারা, হ্যাঁ? বয়স নি? ই কিতা অইবো বেটা? ইতা আমার চশমা তো ইয়ার চিলাই মনে হয় বেশ কম দেখরাম না কিতা। সিমেন্ট বাগি গেছে নি? আচ্ছা, আচ্ছা, এখন না রে পুত, ইতা মাছর ব্যবসা করিয়া এখন যে কান্দন কান্দিরায়, আগে কোমর উমর ঠিক করো, বাদে বিয়া খান করবায় নে। অয়। আর ই যে তুমি বুড়া বেটা, উতুকুনি ফুয়ারে এলাইন দিলে তো জানে মারি ফালাই দিবায়। হ্যাঁ? কি বুদ্ধি দেখো, ঠিক লাগাইয়া বইছইন, বাপ রে বাপ। এই কি ফিরি, তোমার যাও। মাইনষে দুই তিন আটটা চেয়ার বানাইয়া ঠিক লাগায়, আর তারা একজনে ফিট দিয়া একজনে ঠিক লাগাই দিচ্ছে। অয়। যাই হোক, আমরার কমেন্ট করা, health tips cooking, ধন্যবাদ আপনারে কমেন্ট করার লাগি এবং লগে থাকার লাগি। জাগা কম আসলে, ওদের তারা আসলে কিলা ব্যবসা করা, আসলে ব্যবসায়ী বেশি, জাগা কম। আর এখানো যত ব্যবসায়ী, প্রত্যেক ব্যবসায়ী কিন্তু মাছ বিকে, কারণ মানষে খায় এখান থাকি মাছ নিয়া, বালা মাছ নেয়, কিন্তু সমস্যা অইলো গিয়া ওই যে তারা বইতা পারে না ঠিক মতো। হ্যাঁ? না বা, যে কালার আলা মাছ। ইতা, ইলা মাছ যদি বেচো তুমি, তুমারে এসা বেটা দামান বানাইবো। বুঝছো নি? অয়। না, না, যে মাছ, ই কিতা কও তুমি? ইতা মাছ দেখলে কইবো আমার দামান বালা ব্যবসায়ী। আর ওই যে ফসা মাছ বেচইন একটা, ফসা মাছ ব্যবসায়ী, ইতারে দামান বানাইতো না কেউ। ঠিক আছে না নি? খুশি তো? আমি আরো 2 সপ্তাহ পরে আইমু, তুমি fair and lovely মাখিয়া আইবায়। ঠিক আছে? দামানটা দেখাইরায় নি। যাই হোক, খুব বড় একটা ভুসিমালর দোকান, খুব সুন্দর লাগে। আর অনেক বড় বড় দোকান আছে এখানো মাঝে ভুসিমালর। গোবিন্দগঞ্জ মাছ বাজারর লগে, জানো নি? চমৎকার চমৎকার দোকান আছে। কুনতা কইতায় নি? আরে ভাই, তুমি বুঝা যায় বেটিন তো না, খালি ইস্কাপ খালি ঠান্ডায়। বুঝা যায় বাউর আইছো নি কেন মাঝে? তে, বুঝা গেল না নি বাউর আইছো নি? তে, আমরা যখন আইছি, তো একটু খুলিয়া দেখাইতাম মুখখান, আমরা দেখিয়াও না কমপক্ষে গেলাম। আচ্ছা, মাতিও না, সমস্যা নাই, মাতার লাগি তো আর আটকিছে না। বহুত মাইনষে মাতছইন, তুমি না মাতলেও কিন্তু অইতো না। কষ্ট পাইয়া মাতেন না, বাজারো জাগা শর্ট করি মাতেন না। ভাই, কিতা কইতাম আবার? আমরা কষ্ট, আমরা উস্তাদ আইলাম আবার। না, তুমি যদি কও, আমি আওয়ার পরে কষ্ট কইয়াও তুমার দুখ না যায়, মাইনষে কয় না নি, কইলে যায় দুখ আর খাইলে যায় ভুক, এর পরেও আর কিতা করমু, আর তো আমার কিচ্ছু করার নাই। অউ কথা কইয়া বুঝা গেল, কইলজা তার দি ফেক লাগাই দিছো আমারে, আমি যাইরাম গিয়া, আর বইতাম না ইনো। অয়, অয়। যাই হোক, প্রিয় দর্শক, সিলেটর, না, সিলেটর নায় বাহাদুর। ও, সুনামগঞ্জ জেলার ছাতকর গোবিন্দগঞ্জ পয়েন্ট। আর কিছুদিন আগে পয়েন্টর উন্নয়নর কাম অইছে, বিশাল রাস্তা অইছে, বিশাল সুন্দর অইছে পয়েন্ট, আরও সুন্দর অইবো। কিন্তু দুঃখজনক অইলেও সত্য, বাজারর লাগি আমরা পিছাইয়া আছি। আমরার প্রত্যেকটা বাজার এখন উন্নয়ন অর, প্রত্যেকটা বাজারও নিজস্ব জায়গা অর এবং প্রত্যেকটা বাজারও নিজস্ব ঘর ভবন তৈরি করি দিরা সরকারে। কিন্তু গোবিন্দগঞ্জ বাজারর উন্নয়ন অর না কেনে, ইটা প্রশ্ন সবর। ইখানো মাছ নেইন সিলেট থাকি আইয়া, সুনামগঞ্জ থাকি আইয়া, হবিগঞ্জ, নবীগঞ্জ থাকি যাত্রাপথে গাড়ি লইয়া যারা ড্রাইভার চালক টিপ লইয়া যাইন, তারাও ইন থাকি কিন্তু বালা মাছ লইয়া যাইন। এখন শেষ কালর রাইত। অন্য অন্য গ্রাম অঞ্চলর বাজার বা অন্য অন্য বাজার যেটা আছে, ইটা বাজারো গেলে দেখা যায় ই টাইমে পচা মাছ মিলে। আর ইখানো দেখা যায় এখনো লোকাল মাছগুলা আছে, কারণ ইটা হাওর অঞ্চলর বাজার, এর লাগি ই বাজারটারে যত সুন্দর অইবো তত সুনাম বাড়বো। আমার মনে হয় সুনামগঞ্জ জেলা বা ছাতকর যেরা আছইন, এমপি মহোদয়, উপজেলা মহোদয়, এম এ মান্নান, আমরার মন্ত্রী মহোদয়, হ্যাঁ, দক্ষিণ সুনামগঞ্জ, সুনামগঞ্জ এলাকার যারা আছইন, সবর ই বিষয়র প্রতি একটা সুদৃষ্টি দেওয়ার দরকার। যেহেতু সুনামগঞ্জ জেলার ভিতরে পড়ছে, আপনারার সুনামগঞ্জ জেলার ভিতরে ঐতিহ্যবাহী একটা পয়েন্ট অইলো গোবিন্দগঞ্জ পয়েন্ট। আর ই পয়েন্টর বাজারর যদি ইলা অবস্থা থাকে, আর ব্যবসায়ী অকলে যদি ব্যবসা করতা পারইন না, একজনর ফিট আর একজনর গর্দনা আর গাড় লাগাইল থাকে, তারাও কষ্ট পাইবা। আর ক্রেতা বিক্রেতা যেরা আছইন, এরাও আইয়া খুশি অইতা নায়। যেমন আমরাও খুশি নায় ই বাজার দেখিয়া। আমরা যে সময় বালা বাজার দেখি, আমরার খুশি লাগে যে এই এলাকার যারা দায়িত্বশীল আছইন, তারা সচেতন আছইন, তারা গরিব দুঃখী মানুষর, ব্যবসায়ী মানুষর প্রতি খেয়াল রাখরা, সুদৃষ্টি দিরা। এতে আপনারার সম্মান বাড়বো, আপনারার প্রতি মানুষর ভালোবাসা বাড়বো। আপনারারে যারা ভোট দিছইন তারাও খুশি অইবা। আমরা আশা করমু আপনারা সুদৃষ্টি দেউকা। গোবিন্দগঞ্জ ঐতিহ্যবাহী মাছ বাজারর মাঝে প্রায় 500 পরিবার আছইন মাছ বেচরা। এই 500টা পরিবার কিন্তু এই গোবিন্দগঞ্জ বাজারর উপরে নির্ভর করে, মাছ ব্যবসার উপরে নির্ভর করে। তারার প্রতি একটু সুদৃষ্টি দেউকা। একে একে বহুত দিন, বহুত দিন থাকি তারা কিন্তু এই কষ্টর মাঝে আছইন। রাস্তা কাজ শুরু অইবার আগে কিছুটা আরামে আছলা, কিন্তু রাস্তার কাজ শুরু অইছে প্রায় 2 থাকি 2.5 বছর। 2.5 বছর থাকি তারা এই কষ্টর মাঝে আছইন। কষ্ট দূর কখন কোন সময় অইবো তারা এখনো কোনো আশ্বাস পাইছইন না। তবে আমরা আশা কররাম যে দ্রুত একটা বাজার অইবো যে কোনো জায়গাত। যেহেতু গোবিন্দগঞ্জ মাছ বাজারর আশপাশে বা ব্রিজর পাশে সরকারি বা ডিসির খতিয়ানর কিছু জায়গা, অবশিষ্ট জায়গা আছে, সুন্দর একটা মাছ বাজার অইবো। আপনারা একটা মাছ বাজার করিয়া দেউকা, আর ওখান থাকি রাজস্ব আয় নেউকা। তারা রাজস্ব আয় দিতেও রাজি। সরকারর যে টেকাটা খরচ অইবো, ফান্ড থাকি যাইবো, ই টেকাটা অবশ্যই বাজারর যে লিজ যাইবো, লিজ থাকি উঠি যাইবো। তো প্রয়োজন শুধু বাজারর প্রথমে যে ইনভেস্টটা করতা, এই ইনভেস্টটা করার দরকার। কত টেকায় বেচিলি? 600-র মাল 250 নি? ভাইসাব যে খুশি। হস্তায় মাছ লইয়া। আইজকাইল আমরা খালি মাইনষর ঠকতে পারলেউ খুশি। ভাইসাব ঠকছইন নি আপনে? বেটায় আরো দোয়া করতায় বাপ মার লাগি উফতা। দেখছইন নি? ভাইসাবে হস্তা নিরা, শুক্রিয়া জানাইরা না, কইরা আপনে আরো উফতা দোয়া করতা। ও দুনিয়ায় পড়ি গেছে ওলাও। না, না, তাইনও করতা, আপনেও করতা। দুইও করতা, দুইও সুখী। হেন বেচিয়া, লস করি বেচিয়া, হেন তাড়াতাড়ি বাড়ি যাইতা পারবা। গিয়া এক রাকাত নমাজ পড়িয়া যদি দোয়াও করইন, তারপরেও তাইনর লাভ অইবো, কারণ বেচিয়া যাইতা পারছইন। আর আপনে হস্তা নিতা পারছইন 500-র মাছ 200 টেকায়। আপনেও কইতা বুলে ডেইলি হাঞ্জাবাদে আইমু বাজারো, যাতে হস্তা নিতা। 500 কিনছইন নি? হয়, হয়। যাই হোক, আমরা মজা কররাম ভাইসাব, কষ্ট অইন না মনর মাঝে? কষ্ট অইন না। মজা কররাম, ফান কররাম। ওকে, ধন্যবাদ আপনারে। ওই যে ওখানে একটু শুকনা দিন আছে, কিছুদিন পরে বৃষ্টি দিয়ে আনলে অত পানি হয়ে যায়। অত পানি হয়ে যায়। আমরা বওয়ার মতো কাস্টমার বাজার ঢুকে না। কিছুদিন না, এ তো শুরু অইযিবো বৃষ্টি। যাই হোক, আসলে আরো কষ্ট অইবো। ধন্যবাদ আপনারা করলে, আমি যাইরাম গি, আপনারা ভুল ভ্রান্তি অইলে মাফ করবা, আর ভালা থাকবা। আবার দেখা অইবো। হয়। আর কাম নাই মাতাইবার বাদে বিন টিন খাইয়া আর বিপদো ফালাইবায় আমারে। যাইতাম আরো কানো, আরো লেট অইবো। যাই হোক, বেশি মাতাইলে মানষে বিন খাইন না নি বা মুরব্বি। ও দেখো, এখন বিন খাইয়া আরছইন, আগে যে লড়াই করলা, বুঝছো নি? আর অখন দেখিয়া করলা তো ইটা উঙ্গাইরা। ওকে, ধন্যবাদ।